เจ็บท้อง มันแน่น ตาเหลือง ถ่ายยาก หมอบอกว่าอยู่อย่างโดนได้ 6 เดือน เพราะมันแข็ง มันไปเบิดแล้ว ผมนายบุญสม โยสะอาด เฮ็ดงานโบสถ์งานวัดนี่ละ คือช่วงเป็นนี่บ่มารับงาน 5 ปีพุ้นนี่ เจ็บท้อง มันแน่น มันเป็นท้องไข่ ท้องใหญ่ ท้องบวม ตาเหลือง ถ่ายยาก น้ำหนักกันเคย 67 มาเหลืออยู่ 52 53 หมอบอกว่าอยู่อย่างโดนได้ 6 เดือน เร็วคือ 3 เดือน เพราะมันแข็ง มันไปเบิดแล้ว บ่มียารักษา เพิ่นก็บอกเมียเนาะว่าให้ไปนอนรักษาอยู่บ้าน เมื่อจะออกจากโรงพยาบาลมา เมียก็เสิร์ชเบิ่งก็ได้เห็นตัวนี้ บ่ทันฮอดบ้าน เมียก็สั่งเลย ก็วางอาทิตย์กว่าๆ ก็เริ่มรู้สึกว่ากินข้าวได้หลาย ถ่ายคล่อง ตัวเตอเล็บหรือตาเป็นไงบ้างช่วงนี้ ก็ดีขึ้น ไปหาหมอ ไปตรวจทุกปี หมอก็ว่าดี ปานกินแล้วมันสดชื่น มันมีกำลังนะ มันก็มีกำลังใจสู้ มันบ่เมื่อยบ่เพลียแล้ว ยันนี่ แต่กี้มันเมื่อยมันเพลีย เฮ็ดงานได้แล้วก็เลยสมปูนสมหยังได้ ก็ได้ดีแบบว่า คือมันอยู่ได้โดนอีก คิดว่ามันสิอยู่ได้อีกหลายปีอยู่ คันบ่มีตัวนี้ข้อยก็ตาย บ่ได้ว่าซอยเพิ่นขายของดอก กินแล้วเฮาถืกแล้วเฮาก็ว่ามันดีเนาะ ลูกเมียก็ดีใจนำ พ่อแม่ก็สำบายใจ ก็อยากให้เขาเจ้าลองเบิ่งเวตาลิด